बना के दूर न जाना, अफसाना बना के भूल न जाना, दीवाना बना के दूर न जाना। मदहोशी के लम्हे हैं, सांसों में तूफान है, लुट जाने का चाहत में अब मेरा अरमां है। বুঝলাম না, আমি বুঝলাম না, ঠিক আছে? ইমুটা আগে প্রাইভেসি করি হচ্ছে। ডান্সের সময় যদি আমাকে কেউ কল দেয় আমার মাথা গরম হয়ে যায়, আমি কিন্তু সবগুলা ব্লক করে দিলাম। আরে তোরা দেখতেছস যে আমি লাইভে আছি, কি লিগে এত কল দেওয়া লাগে? যখন সিঙ্গেল থাকে তখন কেউ টান দেয় না। ডান্সের মুভি নষ্ট করে দেয়। প্লিজ